15，笑話。 食梅仔對消化較好。 16， 大肚屎。阿姊大肚屎，下隻月會降咧。 17， 毛、手毛、腳毛，有毛个東西，做毋得直接食。 18，木耳毛。19，舌嫲。緊張到舌嫲打結，好食到舌嫲就會吞落去。20，口水、口瀾。口水嗒嗒跌。21，頸筋。 這禮拜日日加班，感覺頸筋硬硬。 22，背囊。找背囊。23，肚臍。24， 膝頭。膝頭堆到烏青。 25， 屎朏。日頭曬屎朏，好䟘起來咧。 26，腳趾。27， 心肝。佢嚇到心肝緊跳。 28，腸仔。29， 烏身。 運動過後烏身有出汗，愛遽遽出走來。